އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ނޫނު ވިހަފަރު ފަޅުގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށް އެކަމުގެ ބިން ހިއްކުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. މި މަސައްކަތަށް ބަލާލާއިރުގަ މި ޕްރޮޖެކްޓް ފެށުން އިފްތިތާޙްކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް އިމާރާތްކުރުމާ ގެދޮރިކަމާ ބެހޭ ވަޒީރާ އަދި ހަމަ ސަރުކާރުގެ އިސްވެރިންނާ ވަޒީރުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ ބިން ހިއްކުމަށް މި ހަމަޖެހިފައިވާ ފަޅުގެ މި ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. މި ޕްރޮޖެކްޓްގެ ދަށުން 42 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ހަމަ މިތަން ހިއްކިގެން މިދަނީ 1.6 މީޓަރު އުސްމިނުގަކަން ހަމަ ފާހަގަކޮށްލަން. މި މަޝްރޫއަކީ މި އަތޮޅުގެ ހުޅަނގު ބިތުގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ ކުރިއަށް މި ގެންދެވޭ މަޝްރޫއު. މި އަތޮޅަށް ބަލާލާއިރުގަ މި އަތޮޅުގަ މިވަގުތު ހަމަ އެންމެ އެއާޕޯޓެއް، މިވަގުތު ހަމަ މި އަތޮޅުގަ އެއް އެއާޕޯޓް ތަރައްގީ ކުރެވި ބޭނުން ކުރަމުން ދާކަން ފާހަގަކޮށްލަން. އަދި މި މަޝްރޫއު ވެގެން މިދަނީ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް މި އަތޮޅުގެ ހުޅަނގު ބިތުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ހަމަ ދަތުރުފަތުރުގެ ނިޒާމު ގުޅާލުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ މުހިންމު މަޝްރޫއަކަށް. މިހާ ހިސާބުން އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ނޫނު ވިހަފަރުގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށް ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ އުފާވެރި ރަސްމިއްޔާތަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ނޫނު ވިހަފަރުގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށް ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް މުޙައްމަދު ސައީދު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ ވަޒީރު އަދި ސީއީއޯ، ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި އުފާވެރި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދިޔައީ ނޫނު ވިހަފަރުގަ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫއަށް ބޭނުންވާ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މި ޕްރޮޖެކްޓް މި ޕްރޮޖެކްޓް ފައްޓަވާ ދެއްވާފަ މިވަނީ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސަޢީދު އަދި ހަމަ އޭގެ އިތުރަށް އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިންގ ޑިރެކްޓަރ. މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ މި ޕްރޮޖެކްޓްގެ ދަށުން 40 ހެކްޓަރަށްވުރެ ބޮޑު ސަރަހައްދެއް ހިއްކުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މި އެއާޕޯޓް މި ހިއްކިގެންދާއިރު މި ބިން ހިއްކަނީ 1.6 މީޓަރު އުސްމިނުންކަން ފާހަގަކޮށްލާ. މި އެއާޕޯޓަކީ މި އަތޮޅުގެ ދެކުނަށް ވާގޮތަށް މި ތަރައްގީ ކުރެވޭ އެއާޕޯޓެއް. މި ސަރަހައްދަށް ބަލާލާއިރުގަ މި ސަރަހައްދުގަ ނުވަތަ މި އަތޮޅުގަ މިހާރު ހަމައެކަނި ބޭނުން ކުރަމުން މިގެންދަނީ މާފަރުގަ އޮންނަ އެއާޕޯޓް. އެހެންކަމުން މި އެއާޕޯޓާ އެކީގަ މި ސަރަހައްދުގެ ދަތުރުފަތުރުގެ ނިޒާމަށް ބޮޑު ބަދަލެއް އަންނާނެކަން ހަމަ ފާހަގަކޮށްލާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅެއް އެދެން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ނޫނު ވިހަފަރު އެއާޕޯޓް އެޅުމަށް ބޭނުންވާ، އެ ރަށުގަ އެއާޕޯޓް އެޅުމަށް ބޭނުންވާ ބިން ހިއްކުމުގެ ރަސްމިއްޔާތު. އަދި މި އެއާޕޯޓަށް ބަލާލާއިރުގަ ނޫނު އަތޮޅުގަ އިތުރު އެއާޕޯޓެއްގެ އަމަލީ މަސައްކަތް ފައްޓަވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިދިޔަ އަހަރު މި އިޢުލާން ކުރައްވާފަ އެބަވޭ. ރައީސް މިގޮތަށް އިޢުލާން ކުރައްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ އެއަތޮޅު ހޮޅުދޫގެ ރައްޔިތުންނާ އެކީގަ މި ބޭއްވި ބައްދަލުކުރެއްވުމުގެ ތެރެއިންކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ ރައީސްގެ ވައުދުފުޅާ އެކީގަ ނޫނު އަތޮޅުގަ އިތުރު އެއާޕޯޓެއް އެޅުމުގެ މަސައްކަތްތައް، އަމަލީ މަސައްކަތްތައް ފެށިގެން އެދިޔައީ. އެއާޕޯޓަށް ބޭނުންވާ ބިން ހިއްކުމުގެ މަސައްކަތްތައް މި ފެށީ. ދެން ރައީސް މި އެދުވަހު މި ހޮޅުދޫގެ ރައްޔިތުންނާއެކީގަ މި ބޭއްވި ބައްދަލުކުރުމުގެ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ ނޫނު އަތޮޅަށް އިތުރު އެއާޕޯޓެއް މުހިއްމުވާކަމަށް ވިދާޅުވި. އަދި ހަމަ މިއާއެކީގަ ހޮޅުދޫ، ވެލިދޫ، ފޮއްދޫ ހިމެނޭ ސަރަހައްދަށް މި ޑޮމެސްޓިކް އެއާޕޯޓެއް މުހިއްމު ވާކަމަށް ވިދާޅުވެ، ސަރުކާރުގެ މިންގަނޑުތަކާ އެއްގޮތަށް އެ ސަރަހައްދުގަ އިތުރު އެއާޕޯޓެއް އަޅަންޖެހޭ ކަމަށް ވިދާޅުވި. ސަރުކާރުގެ ސިޔާސަތަކީ ގާތްގަނޑަކަށް 30 މިނެޓުން ދަތުރުކުރެވޭ ހިސާބުގަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުން. އެހެންކަމަށް ވުމާއެކީގަ ވެލިދޫ ކައިރީގަ މި އޮންނަ ވިހަފަރުގަ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ނިންމާފައިވާކަން އޭރު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އެބަވޭ. ނޫނު އަތޮޅުގަ މިވަގުތު މި އޮތީ އެންމެ އެއާޕޯޓެއް، މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓު. މި އެއާޕޯޓަކީ ހަމަ ބައިނަލްއަޤްވާމީ އުދުހުންތަކަށް އަދި މި ރާއްޖޭގެ އެތެރޭގަ ވެސް ހަމަ މި މާފަރާ މާލެއާ ދެމެދު މި ވައިގެ މަގުން ދަތުރުކުރާ އެއާޕޯޓަކަށް ވުމާއެކީގަ، އިތުރު އެއާޕޯޓެއް އައުމާ އެކީގަ މި އެ ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބިގެން މިދަނީ. މާލޭގެ އިތުރަށް އެންމެ ގިނައިން މި ޕްރައިވެޓް ޖެޓް ޖައްސާ އެއާޕޯޓަކީ ވެސް މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ އިތުރު އެއާޕޯޓެއް އައުމާއެކީގަ ރައްޔިތުންނަށް ލުއިފަސޭހަތައް ލިބި، އިޤްތިޞާދީ ގޮތުން ވެސް މި އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް މި ބެލެވެނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅު ތެރެއަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގަ ހާއްސަ ގޮތެއްގަ މި އެ އަތޮޅެއް ނުވަތަ ރަށަކަށް ހާއްސަކޮށްގެން އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާކަން އިޢުލާން ކުރައްވާ. އޭގެ ތެރޭގަ އެއް ދާއިރާ ބަލާލާއިރުގަ ރަށްރަށުގަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުތައް ފާހަގަކޮށްލެވޭ. މިގޮތުން ރައީސް މީގެ މިދިޔަ އަހަރު އެމަނިކުފާނު އަތޮޅު ތެރެއަށް މި ކުރެއްވި ދަތުރުފުޅުގަ ވެސް އެކި އަތޮޅުތަކުގެ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލުކޮށް ބިން ހިއްކުމުގެ މަސައްކަތްތައް ކުރުމަށްޓަކާ ހަވާލުކޮށްފަ އެބަވޭ. މީގެ ތެރެއިން ބައެއް ރަށްރަށުގަ މިހާރު ބިން ހިއްކުމުގެ މަސައްކަތްތައް ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށްދާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.